아, 이 한밭중에 이렇게 껌껌한 데서 내가 무서워. 이렇게 산책을 하고 있네. 야간 산책 점점점점. 네, 오늘 비가 많이 와서 저녁에 지금 비가 안 와서 지금 산책 잠깐 나오려고 하는데, 여기가 원래 낮에 이게 산책 코스가 되게 좋은 코스인데, 이게 저녁만 되면은 이게 가로등이 하나도 없어요. 아, 무섭다. 가자. 난 안 무서운데. 왜 안 가? 잠깐 쉬는 거야. 진짜 제가 딱 앉으잖아요. 제가 불 한번 꺼볼게요. 귀신 나와도 난 안 무서워. 제 딱 이 정도요. 우리 아빠는 쫄보네. 이놈! 진짜 사람 나올까 왜 이렇게 겁나. 지금 여기가 지금 이렇게 보면은 지금 일반 도로인 것 같은데, 여기가 이제 회사 도로거든요. 그래가지고 지금 저기 앞에 불빛 보이시죠? 근데 저기가 이제 회사거든요. 그래서 여기 도로에 잠깐 나와도 그렇게 위험하진 않아요. 잠깐 불 끌게. 우리 봄이 경찰견. 너무 안 보인다. 꼼짝 마. 가자. 내가 이 동네 순찰한다. 봄이야. 봄이야. 아직도 왓바라 보이니? 생각보다 내 얼굴이 그렇게 무섭지 않네. 딱 여기가 이제 반 왔거든요. 이게 차까지 가는 거리가 몇 킬로 정도 남지? 뭐 어쨌든 여기 구간은 괜찮거든요. 뭐 여기 벽이 있고 여기 건물이 있고 이렇게 있으니까 여기는 온 사방 뭐 뚫리는 데가 없어서 괜찮은데, 근데 아까 저기는 온 사방 뚫려 있어가지고 좀 많이 무서웠는데. 봄이야, 이 시간에 나오는 거는 진짜 처음이지. 원래 밤에는 잘 안 나가는 건데. 여기 회사 사람들은 우리 보고 지금 이 시간에 강아지 산책을 한다는 게 누가 미쳤다고 생각하겠죠. 이런 껌껌하게. 정말 이 구간은 정말 그렇게 무섭진 않은데, 저 뻥 뚫리는 곳이 딱 두 코스 있거든요. 딱 거기에 정말 무섭거든요. 정말 뭐 사람 나온 거 그것도 무섭고, 그 다음에 짐승, 고라니. 여기 고라니 많이 출몰돼요. 작년 같은 경우에는 고라니 엄청 많이 와가지고 좀 아무튼 놀랬어요. 그러니까 자꾸 이상한 소리 들리는데. 가자. 우리 가야 돼, 봄이야. 배 아프단 말이야. 지금 거의 도착했는데 저기 보시죠. 잠깐만. 뭔 소리 들리는데? 고라니 같은데? 이게 고라니는 이게 울음소리가 좀 다양한데, 낮에 울린 것들은
막 그렇게 막 끼룩끼룩 그런 귀엽게 소리 나는데 저녁 되면은 막 사람 비명 소리 막 들린다니까요. 지금 보세요. 그래도 우리 봄이랑 같이 있으니까 그래도 아빠는 덜 무서운데. 봄이가 무서우면 어떡해. 에이. 거의 다 왔다. 봄이차. 뭔 소리야? 봄이야, 빨리 타. 빨리 타. 여기 위험하다. 봄이야, 빨리 타. 아빠도 여기 싫어. 밤에. 빨리 타. 빨리 타. 오케이. 구독, 좋아요, 알림 설정까지.